가마 장작 더치커피에서 제가 구운 소금을 구매를 했어요. 여기 사장님네가 구운 소금을 처음 시판을 하기 시작을 하셔서 제가 구매를 했는데요. 이렇게 보시면 그냥 사용할 수 있게 이런 병 같은 데다가 이렇게 담아 놓은 통, 제가 한 통을 구매를 했고요. 요거 다 쓰면 여기에다가 이제 담으려고 요거 리필용을 이렇게 두 통을 해서 구매를 했어요. 사장님께서 첫 출시 기념으로 저번 달이죠. 이제는 9월 달에 세일을 해주셨었거든요. 그때 제가 구매를 해서 받는 것만 이제 받은 거예요. 요거 이제 구운 소금은 저희가 활용도가 많잖아요. 없어서는 안 될 소금이라서 그동안은 제가 천일염을 이제 좀 볶아서 먹기도 했거든요. 볶아 놓기도 하고 볶아 놓은 걸 빻아서도 먹기도 했는데 어떤 방송에 보니까 또 잘못 볶으면 더 안 좋다는 얘기도 있고 조금 이 얘기 저 얘기가 있더라고요. 그래서 제가 이번에는 이렇게 가마장작에다가 구운 거는 너무너무 좋을 것 같더라고요. 그래서 구매를 한번 해봤어요. 한번 먹어보고 괜찮으면 계속 재구매로 이어질 것 같아요. 구운 소금이라 그런가 일반 저기보다는 색상이 가마에 구워서 그런가 조금 더 진하죠. 이거 제가 건강한 소금으로 맛나게 잘 먹겠습니다. 감사합니다.